హాయ్ అండి. ఈరోజు మనం కరోనా కషాయం ఎలా తయారు చేసుకోవాలో చూద్దాం. నాకు కరోనా ఎఫెక్ట్ అయినప్పుడు ఇంట్లోనే ఉంటూ డాక్టర్ సజెషన్తో పాటు మెడిసిన్స్ వాడుతూ ఉదయం సాయంత్రం ఈ కషాయాన్ని రెగ్యులర్గా తీసుకున్నానండి. నేను కరోనా నుంచి ఈజీగా బయటపడ్డాను. నేను ఎలా కషాయం తయారు చేస్తున్నానో మీకు ఈ వీడియోలో చూపిస్తాను. నేను ఒక చిన్న అల్లం ముక్క, కొంచెం పీల్ తీసేసిన అల్లం ముక్క తీసుకున్నాను. ఒక 10 మిరియాలు, ఒక 10 నుంచి 15 పుదీనా ఆకులు కూడా తీసుకున్నానండి. ఒక హాఫ్ స్పూన్ పసుపు, 3 లవంగాలు, చిన్న చెక్క, 1 స్పూన్ ధనియాలు కచ్చా పచ్చిగా దంచుకున్నామండి. ఒక 10 తులసి, కొద్దిగా తులసి, నిమ్మదప్పలు సగం నిమ్మదప్ప స్కిన్తోనే ఇలాగే ఉంచేసుకోవాలి. ఇప్పుడు ఒక మందపాటి గిన్నె పెట్టేసుకొని ఆ గిన్నెలో 2 గ్లాస్ వాటర్ పోసుకుందాము. ఈ విధంగా మరుగుతున్న వాటర్లో ఇంగ్రీడియంట్స్ మొత్తం 1 by 1 మనము ఈ వాటర్లో వేసేసుకుందాం. జలుబు, దగ్గు, గొంతు నొప్పి, జ్వరం వంటి వ్యాధులకి ఈ కషాయం కూడా రిలీఫ్గా ఉంటుందండి. గొంతులో ఇన్ఫెక్షన్ ఉన్న వాళ్ళకి చక్కగా తొందరగా తగ్గుతుంది. ఇవన్నీ బాగా వేసేసుకొని 15 మినిట్స్ మీడియం ఫ్లేమ్లో ఉంచుకొని బాయిల్ చేసుకుందాం. ఈ 2 గ్లాస్ వాటర్ 1 గ్లాస్ అయ్యేంత వరకు మనం బాయిల్ చేసుకోవాలి. ఈ కషాయం మొత్తం కలుపుకొని ఇందులో నిమ్మ చెక్కని వేసేసుకొని కొద్దిగా చిటికెడు గల్లుప్పు తీసుకున్నాను. ఆ గల్లుప్పు కూడా ఇందులో వేసేసుకొని బాగా మిక్స్ చేసుకొని ఇప్పుడు స్టవ్ ఆపేసుకొని పక్కన ఉంచుకుందామండి. ఒక 2 మినిట్స్ తర్వాత ఒక గ్లాస్ తీసుకొని అందులో 2 స్పూన్ హనీ తీసుకున్నాను. మీరు హనీ బదులు బెల్లం కూడా తీసుకోవచ్చు. నేనైతే హనీ తీసుకున్నానండి. ఒక స్టైనర్ సహాయంతో మొత్తం ఈ వాటర్ అంతా వడగట్టేసుకుందాము. నేను ఈ కషాయాన్ని ఉదయం సాయంత్రం 2 పూట్ల తీసుకుంటూ ఆవిరి పట్టుకుంటూ మెడిసిన్ వాడుతూ ఇంట్లోనే ఈ కరోనా మహమ్మారి నుంచి బయటపడ్డానండి. నేను ఈ కరోనా టైంలో ఎలాంటి ఫుడ్ తీసుకున్నాను, ఏ మెడిసిన్స్ వాడాను, ఎలాంటి టెస్ట్ చేయించుకున్నాను, ఇవన్నిటినీ మరో వీడియోలో నేను మీకు చెప్తాను. ఈ వీడియో మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి.